ស្តីលោកអ្នកនាងមនស្សដាប់វត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកែវសុជាតាសូមជូនកម្មវិធីផ្សាយរបស់វត្ថុខ្មែរពិភពលោកសម្រាប់ថ្ងៃអង្គារ៦ខែកដិកឆ្នាំរកានៅប្រាសាទបុរសក្រាចពីពាន់ប្រាំរយហកសិបមួយត្រូវនៅថ្ងៃទី៧ខែវិច្ឆិកាគ្រិស្តសករាជ2019លោកអ្នកនាងបានស្តាប់ភាគបញ្ចប់នៃបទសម្ភាររវាងលោកមីវ៉ាន់ធៀននិងកញ្ញាសវណ្ណភូមិ មន្ត្រីសម្របសម្រួលនៃក្រមចងក្រងសហគមន៍ស្តីពីសកម្មភាពកន្លងមករបស់សហគមន៍ខ្មែរដែលទទួលទិញកសិផលធម្មជាតិពីកសិករនេតីសំឡេងរំដោះចិត្តខ្មែរដោយថ្ងៃនេះលោកណែមដាវរឿងស្ថាបនិកនៃចលនាធ្វើចំណាប់អារម្មណ៍ចំពោះថ្ងៃទី9វិច្ឆិកា1948ដែលកម្ពុជាទទួលបានឯករាជ្យពេញលេញពីប្រទេសបារាំង នាទីសៀវភៅអំពើឆ្លៀមពីរបស់ជួនមកលើកម្ពុជារៀបរៀងដោយលោកសោមសេកុមារអានជួនស្ដាប់ដោយលោកសានសវិតបន្តមកមាននាទីតន្ត្រីប្រចាំថ្ងៃបន្តមកទៀតមាននាទីសង្គមវិជ្ជារៀបរៀងដោយលោកខេងខេមរៈដោយលោកនឹងបន្តអានអត្ថបទស្ដីពីកម្ពុជាក្រោមខ្មែរនិងវិបត្តិអន្តរជាតិរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីប្រពុទ្ធសាសនាសម្ដែងដោយប្រទេសជប៉ុនសានសុជាចា៎ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ពីបញ
ការនិងគោលដៅទៅថ្ងៃណាក៏របស់ផ្សារសហគមន៍ខ្មែរដែលបានបង្កើតឡើងអរយៈពេល២ឆ្នាំជួបខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាទីសំឡេងរំដោះចិត្តខ្មែរសូមជូនការចាប់អារម្មណ៍របស់លោកនឹមដារឿងស្ថាបនិកនៃចលនារំដោះចិត្តខ្មែរអំពីប្រធានបទថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ1953បាទដើម្បីឲ្យជ្រាបកាន់តែច្បាស់ ថាតើលោកនឹមដារឿងលោកមានចំណាប់អារម្មណ៍បែបណាចំពោះថ្ងៃទី9ខែវិច្ឆិកានេះសូមអញ្ជើញចូលរួមស្ដាប់លោកមានយោបល់ដូចតទៅបាទអរលោកអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពថ្ងៃនេះថ្ងៃទី6វិច្ឆិកាឆ្នាំ2017គឺយើងនៅសល់តែ3ថ្ងៃទៀតទេដែលជាថ្ងៃឯករាជ្យ នៃប្រទេសយើងដែលបានទទួលពីបារាំងកាលពីឆ្នាំ1853រឿងឯករាជ្យនេះនៅក្នុងមតិបញ្ញវន្តខ្មែរគឺមានការចម្រុងចម្រាស់គ្នាដែលអ្នកខ្លះថាខ្មែរយើងបានឯករាជ្យតាំងពីឆ្នាំ1841 ខ្លះថាខ្មែរយើងបានឯករាជ្យនៅឆ្នាំ1854ទាំងនេះខ្ញុំសូមមិនធ្វើការវែកញែកឬក៏ការដោះស្រាយអំពីរឿងនេះទេចំពោះខ្ញុំក្នុងនាមខ្ញុំផ្ទាល់ខ្ញុំសូមបញ្ជាក់ថាមិនមែនក្នុងនាមជាចលនារំដោះជាតិខ្មែរទេក្នុងនាមខ្ញុំផ្ទាល់ខ្ញុំយល់ថាកម្ពុជាបានទទួលឯករាជ្យពីបារាំង ថ្ងៃទី9មិថុនាឆ្នាំ1953នឹងនាទីនេះខ្ញុំសូំចោទជាសំណួរ២ទី1ថាតើហេតុអ្វីបានជាបារាំងប្រគល់ឯករាជ្យឲ្យខ្មែរយើងនៅថ្ងៃ9មិថុនាឆ្នាំ1853សំណួរទី2ថាតើទៅអនាគតពេលណាដែលយើងហៅថាកម្ពុជាជាប្រទេសឯករាជ្យពិតប្រាកដ គុណនឹងឆ្លើយសំណួរទី1ខ្ញុំសូមធ្វើសេចក្តីសង្ខេបអំពីសកម្មភាពនៃសម្ដេចព្រះនរោត្តមសីហនុដែលបានទាមទារឯករាជ្យពីបារាំងតាមឯកសារដែលខ្ញុំយកជាការបានថាក្នុងរយៈពេលខែមិនិនាឬក៏មេសាសម្ដេចព្រះនរោត្តមសីហនុ បានយាងទៅប្រទេសបារាំងដើម្បីសុំទាមទារឯករាជ្យពីបារាំងគឺនៅពេលនោះបារាំងបានគម្រាមព្រះអង្គថានឹងដកហូតរាជបល្ល័ង្កពីព្រះអង្គបើសិនណាជាព្រះអង្គនៅតែទាមទារឯករាជ្យឱ្យប្រទេសកម្ពុជាបន្ទាប់មកទៀតថ្ងៃ12មេសាឆ្នាំ1853ព្រះអង្គបានយាងមកប្រទេសកាណាដា ហើយបានទទួលការគាំទ្រពីមតិសាធារណជនកាណាដាអំពីរឿងការទាមទារឯករាជ្យនេះបន្ទាប់មកទៀតព្រះអង្គយាងទៅប្រទេសអាមេរិកដែលបានជួបលោករដ្ឋមន្ត្រីក្រសួងការបរទេស
อเมริกันในปีนู้ชมจอห์นโฟสเตอร์ดัลลัสโลรัฐมนตรีกระทรวงการต่างประเทศอเมริกันมันย่อสลบหนึ่งสิ่งใดสมอเมริกันไอกรีกปีบารังหายก็ปรองบานยิงตลอดโจประเทศกัมพูชาวิ่งในวันสมจอดในประเทศญี่ปุ่นอริยาเปลปีใบสัปดาห์ลงในสนามไปชุกขมายปีพบโลกจิตกรุ๊ป การได้ชมเลิกโยกเรื่องไอ้เกรียดหมดไงนี่ดับใบชมหนึ่งปรีบเทียบปีการได้ยื่นหนึ่งดับดอกสองยื่นปีอันนานิกรมแบบทำไมเราบอกบอดเต้ในเป็ดชิมคลายหนึ่งสมนุติปีจำพวกยมตัวการได้ปารังประกอบไอ้เกรียดอยู่ประเทศกัมพูชา ในชั้นมาปุระสบายคือได้ทราบมีนจอลนาได้ยังหาทาจิวปอลนาริคลาฮันในเป็นนุเขียนบันดังทาเนี่ยนาได้เขียนเนี่ยมีนกำหนดบังการจอลนานิเต้กับปัญญาจอลนานิตามเขียนยลบังไฮบารังทาปีเชียร์ปรัดขมายคอนโทรลกา เตรียมตีไอกรีกระบบสมัยเป็นลำเสียนุเฮ้ยบารังเคยทาไปเชียร์ประวัติขมายอ้ายในเป็นนุหนึ่งทวีการตบตัวจมุ้ยปุ๊กกรมนี้ได้กระพงกระเปรียวกระหายในแอนดูเจนการได้เข้มเลือกโยรินีมาเรียบรอบคือมันแมนเจียนนำใบประวัติศาสตร์ด้วยก็ นำไปเลิกทำการเนี่ยนามันเนี่ยถ้าเชียร์ใบดาไอกรีกนั่นเองตรงนี้เด็กชมเลิกหลังนี้คือคำสอบเหมือนเจ้ามันลองเทียบท้าคือได้สาการรวบรวมสามกีระบอกขมายในกราวสมัยเป็นดอมเสียนุขนมโกบดมน้องเตรียมตีไอกรีกเติบปฏิบารังประกอบไอกรีกมาออกขมายเอาลงในสนาม ไปจุดหมายไปปลูกกิติกรุบสมโนตีปีเด็กชมสัวทาตาเต่าอนาคตเป็นน้าเติบยืนหาทากัมพูชีเชียประเทศไอกรีกเป็นประกอบไรนี้เข็มโซมจูนอยู่บอกต่อหมกเข็มเด็กชมโยธาสับไงนี่ประเทศกัมพูชีมันแมนตรำใจเชียประเทศมันไอกรีกตีคือมันแมนเชียประเทศ เหตุว่าบางเด็กชมทานมันเป็นเจ็บปวดเต้ปีพุทธาในเรื่องสกอลลูกอย่างนี้ปวดเต้นิมวยนิมวยแต่งแต่เมียนกาตัวสกอลพรมแดนปีปฏิจจคางที่ไอ้ปฏิกรรมไปเชื่อมตัวไงนี้ปฏิจจคางตั้งใบคือปฏิไทยปฏิเลี้ยงหนึ่งปฏิยุนมันบ้านตัวสกอลพรมแดนรบยืงปัจจุบันนี้เต้ นี่มันยัยไปเรื่องแต่ถ้าการตรวจตราระบบปฏิกรรมปุจิ้งได้ขมายเนี่ยสหายเชียต่างอ๋อแต่ตัวสกอลท่ายืงแนวกรามการตรวจตราระบบยุนจับตั้งปีชั้นน้ำมาป้อนผลบริจิตสับประมุ่นหมดเลยบางเลยหายคำการตรวจตราการปุจิ้งนี่คือยุนบานมันต้อง กรมใดปัจจุบันในยังหาทาปุขณะปะปิจิจนกัมพูชีให้ได้บานกรุบกรงประเทศตามระยะครูซาใบตะโกลคือครูซาฮุนครูซาเฮงหนึ่งครูซาชี้ได้บรรทมเมาส์เชี้ครูซาซอคือเมียนในท่ากล่าวการกรุบกรงบอกมนุษย์ใบเนี่ยหรือก็ครูซาใบกรม คือกรมครูซาหุ่นแสนกรมครูซาเฮงสมรินหนึ่งกรมครูซาสอเข่งโดยเฉพาะจำพวกเข้มเข้มมันตัวสกอลท่าปัจจุบันนี้ยังมีนาทาพิบาลกรุบกรองเวทประเทศนาเตียเตอเรื่องปีเจียประวัติวิ่งมาตัวไทยนี้ยังมันอายกำหนดท่ายังมีนปีเจียประวัติประมาณเนี้ยเป็นประกอบก็มีนในท่ากาเดล ประกาศระบบปัวเขียมหาวกรมเจ้าได้กรุบกรองประเทศคือยืมมันไอจะตัวบานตีมวยตีปี
យើងមិនដឹងថាអនិកជនយួនដែលចាប់តាំងពីឆ្នាំ1900ចុះសម្បួនមរណសិទ្ធិខ្មែរមានចំនួនប្រមាណទេខ្ញុំសូមបើកបងកញ្ចក់បន្តិចចំពោះហ៊ុនសែនវាថាអនិកជនយួនមានតែ10ម៉ឺននាក់ទេរីឯសំរងស៊ីទទួលថាមាន 1ពីសេចក្តីថ្លែងការណ៍របស់លោកប៉ែនសវណ្ណបាននិយាយពីឆ្នាំ　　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 　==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 
ខ្មែរពិភពលោកជាទីគោរពឆ្លើយតបនិងសំណួរដែលថាតើពេលណាដែលយើងទៅហៅកម្ពុជាយើងជាប្រទេសឯករាជ្យពិតប្រាកដខ្ញុំសូមដាក់លក្ខខណ្ឌទី 1 គឺនៅពេលដែលកម្ពុជាមិនត្រូវនៅក្រោមការត្រួតត្រាឬក៏ការគ្រប់គ្រងរបស់គណៈបកប្រជាជនកម្ពុជា គឺមានន័យថាបើសិនណាជាកម្ពុជានៅតែស្ថិតនៅក្រោមការគ្រប់គ្រងរបស់គណៈបកប្រជាជនកម្ពុជាទោះបីជាក្រោមបកគលណាឬក្រុមបកពួកណាក្រុមគ្រួសារណាក៏ដោយកម្ពុជាមិនអាចហៅថាជាប្រទេសឯករាជ្យពិតប្រាកដបានទេគឺមានន័យថាគឺនៅក្រោមការគ្រប់គ្រងឬមួយរបស់យួនឬមួយរបស់ចិនឬមួយរបស់យួនហ្នឹងចិនដូច្នេះចំពោះ ការដែលយើងហៅប្រទេសកម្ពុជាជាប្រទេសឯករាជ្យពិតប្រាកដនៅថ្ងៃណាមួយនោះវាទាល់តែយើងផ្ដួលរំលំរបបគ្រប់គ្រងរបស់គណៈបកប្រជាជនកម្ពុជាបានការដែលគ្រាន់តែផ្ដួលរបបគ្រប់គ្រងនេះក៏មិនទាន់គ្រប់គ្រាន់ដែលហៅថាប្រទេសយើងជាប្រទេសឯករាជ្យបានដែរគឺវាទាល់តែយើងមានរដ្ឋាភិបាលមួយដែលប្រជារាស្ត្រទទួលស្គាល់បាននេះថា ពេញចិត្តនឹងទទួលយកហើយនឹងយើងត្រូវប្រទេសជិតខាងទទួលស្គាល់ព្រំដែនទឹកព្រំដែនអាកាសព្រំដែនគោករបស់យើងដូចជាបច្ចុប្បន្ននេះយើងដឹងរឿងហើយថាកោះត្រល់តែខ្ញុំចាំច្បាស់នៅឆ្នាំ1973យើងមានការគ្រប់គ្រងលើកោះត្រល់នឹងកាលនោះដែលខ្ញុំធ្វើជា អ្នកបើកបរធំពេកចៈនៅទីក្រុងកំពង់សោមខ្ញុំបានដឹងថាកោះត្រល់គឺទាហានម៉ារីនរបស់យើងបានយកកន្លែងនោះធ្វើជាកន្លែងសម្ចតបានប៉ុន្តែនៅពេលនេះយើងត្រូវចែកជាមួយយើងហៅថាពួករដ្ឋការយួនកាត់ត្បូងកន្លែងនេះខ្ញុំសូមឲ្យអស់លោកអ្នកដែលជាទាហានម៉ារីនដែលអាចបំភ្លឺបានសូមមេត្តាជួយបំភ្លឺទៅថ្ងៃក្រោយ ដូច្នេះយើងហៅថាបូរណភាពទឹកដីរបស់យើងគឺមិនមែនបានន័យថាយើងត្រូវតែមានកោះត្រល់ឡើងវិញទេបានមកវិញទេប៉ុន្តែយើងត្រូវតែបានទទួលការយល់ស្របទទួលស្គាល់ព្រំដែនទឹកព្រំដែនគោករបស់យើងពីប្រទេសជិតខាងខ្ញុំសូមបើកវងកញ្ចក់កន្លែងនេះកោះត្រល់គឺត្រូវតែនៅការគ្រប់គ្រងរបស់ កម្ពុជាហើយនឹងវៀតណាមនេះជាកម្រិតរបស់ខ្ញុំយើងមិនអាចយកមកវិញបានទេវាព្រោះសប្តាហ៍ថ្ងៃនេះវៀតណាមគេបានសាងសង់គ្រប់បែបយ៉ាងមានតម្លៃរាប់ពាន់លានដុល្លារដូច្នេះជាការដែលយើងអាចធ្វើបានគឺត្រឹមតែយើងធ្វើការគ្រប់គ្រងកោះនេះជាមួយគ្នាសូមបន្តពីរឿង ឯករាជ្យយើងតទៅទៀតសួរថាតើធ្វើម្ដេចដើម្បីឲ្យយើងបានរំដោះប្រទេសយើងពីបរទេសដែលយើងឥឡូវនេះគឺនៅក្រោមការត្រួតត្រារបស់ចិននិងរបស់យួនតាមខ្មែរពិភពលោកជាទីគោរពខ្ញុំមិនដឹងថានៅលើផែនដីយើងសព្វថ្ងៃនេះ
តែមានប្រទេសណាដែលស្ថិតនៅការគ្រប់គ្រងរបស់ប្រទេសពីរហើយដែលប្រទេសមួយជាប្រទេសមហាអំណាចខាងសេដ្ឋកិច្ចនិងយោធាទៅទៀតកន្លែងនេះទើបខ្ញុំសម្បិលត្រឡប់ទៅពីរឿងឯករាជ្យ 1853នៅពេលណា ដែលប្រជារាស្ត្រខ្មែរបង្ហាញថាយើងទាំងអស់គ្នាទៀមទាឯករាជ្យគឺមានថារំដោះស្រុកពីបរទេសចិនហើយនឹងយួនខ្ញុំសូមបញ្ជាក់យើងទាំងអស់គ្នាហើយដល់ថ្ងៃនេះខ្ញុំសន្និដ្ឋានថាប្រជារាស្ត្រខ្មែរតែ5លានអ្នកចុះដែលបង្ហាញ ដោយជាកាលពីឆ្នាំ1956ដល់ពិភពលោកថាយើងហ៊ានបូជាធ្វើបដិកម្មដើម្បីឲ្យប្រទេសកម្ពុជាយើងបានឯករាជ្យគឺមានតែមធ្យោបាយនេះទេដែលយើងអាចរំដោះស្រុកយើងបានមកទល់ថ្ងៃនេះអ្នកណាក៏ដឹងដែរថាប្រជាពលរដ្ឋខ្មែរមានសេចក្តីសង្ឃឹម ទៅលើការដែលយើងហៅថាដំដោះស្រុកពីពួកខ្ញុំកញ្ជាយួនកម្ពុជាចិនតាមរយៈការបោះឆ្នោតមកដល់ត្រង់កន្លែងនេះខ្ញុំសូមបដិសេធចេតិយហង្ការថាការបោះឆ្នោតក្តីការដែលរងចាំអន្តរជាតិចូលមកជួយក្តីការដែល ប្តឹងហ៊ុនសែនទៅតុលាការអន្តរជាតិគឺមិនអាចបានជាដាច់ខាតដូច្នេះមានតែចលនារបស់ប្រជាជាតិខ្មែរខ្ញុំហៅថាចលនារំដោះប្រជាជាតិខ្មែរសាមគ្គីគ្នាដើម្បីរំដោះប្រទេសជាតិយើងទើបយើងអាចបានទទួលជោគជ័យ ថ្ងៃនេះខ្ញុំសូមមិនធ្វើអត្ថាធិប្បាយអំពីរឿងចលនារំដោះជាតិខ្មែរយើងនេះទេរងចាំមើលថាតើក្នុងអនាគតដ៏ខ្លីខាងមុខនេះគណបក្សសង្គ្រោះជាតិត្រូវគេរំលាយឬក៏មិនរំលាយគឺនៅក្រោយពេលនោះខ្ញុំនឹងសូមជូនយោបល់ផ្ទាល់ខ្លួនអំពីអ្វីដែលយើងត្រូវធ្វើដើម្បីរំដោះជាតិខ្មែរយើង នាទីបញ្ចប់នេះខ្ញុំសូមជូនពរដល់ប្រជាពលរដ្ឋខ្មែរអាចារ្យសួរលោកនាយនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកយទីគ្រប់ប្រមាណថ្ងៃនេះជួបគ្នាទៀតនៅក្នុងនាទីសភើខ្មែរដែលខ្ញុំសូមបន្តលើកយករឿងអំពើឈ្លានពានរបស់យួនមកលើកម្ពុជារៀបរៀងនៅលោកសោមសេកុមារមកអានជូនលោកនាយនាងស្ដាប់ការពីម្សិលមិញខ្ញុំអានដល់គ្រានេះបាទ រងគណៈដាសៀនុប្រកាសនៅពីថ្ងៃក្រោយជ័យជំនះលើសលុបក្នុងការបោះឆ្នោតថាកម្ពុជានឹងបដូរគណៈបេសកកម្មផ្នែកនយោបាយជាមួយសាធារណរដ្ឋប្រជាធិបតេយ្យវៀតណាមហាណូយបានទទួលដងវាយនេះយ៉ាងញ័រដៃទីភ្នាក់ងារព័ត៌មានវៀតណាមថ្ងៃទី25កញ្ញាមកប៉ុនប្រមួនរយ៥៥បាទហើយតទៅទៀតនេះគឺជាវគ្គបន្ត ចាប់ពីសមាជជាតិទី22នៃសង្គមរាស្ត្រនិយមនៅខែមករាឆ្នាំ1961ស្ដេចសៀនុបានបញ្ជាអត្ថន័យអំពីវិធីដែលកើតបានតាក់តែងអព្យាក្រឹតភាពខ្មែរសៀនុប្រកាសថាទី1កម្ពុជាមានទទួលយកសម្បត្តិភាពផ្នែកយោធានាមួយឡើយទី2កម្ពុជាមានអនុគ្រោះដល់ពលទាហានបរទេសនិងមេបញ្ជាការបរទេសណាមួយនៅលើទឹកដីរបស់ខ្លួន ទី3កម្ពុជាមិនព្រមឲ្យមានមូលដ្ឋានណាមួយរបស់ប្រទេសណាមួយឡើយទី4កម្ពុជាយល់ព្រមតាមផ្លូវការដើម្បីតេតតងជាមិត្តភាពនិងជាផ្លូវទូតជាមួយរដ្ឋមហាអំណាចនិងរដ្ឋាភិបាលដែលគោរពដល់អធិបតេយ្យនិងគំនិតសន្តិភាពរបស់កម្ពុជាទាំងនេះបានប្រព្រឹត្តទៅក្រោយទស្សនកិច្ចផ្លូវការរបស់សៀនុនៅឥណ្ឌាជាទីដែលសៀនុ មិនបានលះបង់សេចក្តីប្រាថ្នាសម្រាប់កម្ពុជានៅនយោបាយមិនចូលបក្សសម្ព័ន្ធដែលJawaharlal Nehru បានអនុវត្តនៅសម័យនោះ
ประมุขรัฐอินเดียบานพดลดมบนเมียนอย่างฉับรหัสตัวสไนเซียนุเอาทเวอร์ตัวสนาเกตโนเปกัง ปีใบคายบรรทัดปีตัสนาเกณฑ์ในอินเดียขนมคายเมซามาเป็นประมุ่นร้อยห้าสิบกรัมเมียนซันในสัตว์หมวยแนวกรงบันดุงดัสไดเซียโนมันโจรวมขนมธนาเชียประเทศในคณะปฏิภูเข้ามาตัวไอเป็นประกอบในซันในสัตว์นี้เหม็นเหม็นในอัพเชกระในยมในรุได้เก็บบันทึกสังคมนู่นเต้ตรับเจียจนคอมมิวนิสต์จูเอ็นไลท์ตัวเองการจูบเชลเลอร์นำโบงระเวียงเซียโนนึงจูเอ็นไลท์นี้เหม็นให้พอลอย่างเจริญเจริญตะเลอนาคตในกัมพูชา โปรเซียโนได้แต่งแต่กาวไกรดอลอานุเพียบในมหาชนเช่นบรรเทาประหลาดอย่างชาบรหัสโดยกำลังระบบเช่นกลุ่มนี้จูเอนไลบานสนาโรกาโยลโปรมนำไปตัวสกอลกัมพูชีดัลไอเกรย์ไฮอับเชกรัดพร้อมแต่งพนัลจุนนุยเอ็ดจำนองมุยการจูบเนี่ยจะเลือกทีปีระเวียงบกกลต่างปีบานประพฤติเต้าน้องเปิลมวยชนะกลายเมาน้องแข้งกับเพื่อมาเป็นประมุ่นร้อยห้าสิบประมุ่ยไอกรงเปกังดัลเซียโนบานตัวเทือกตัวสนาเกจิพลูกาน้องสกได้แถลงการร่วมมุยเซียโนเป็นบานเรียเร่เต้น้องการเรียซาน้องปง
ASEANu tới là Yuan, cứ tới sân cách nó Philippines. Trong đám sinh năm 1926, nó phêl đà ASEANu, bản tất cháu đòi Edwin Rien ở cả kiếp sân cất nằm bày ở Campuchia cho nông ổng cá sân thị sinh nhà à dì phía ạc nế xe ạ tố, chia sân bân đập hiếp dù thiên mùi đã đặc năm đòi giá rạt Amrik xâm rạp bởi trang ếch tập bởi bọc công minh. Nâu ạ dì phía ạc nế, Roger Smith, nè dù bài krau bởi tế bọc Campuchia, tùm bóa cao sân mùi đòi mở rồi buồn. Mà tập bí ká viên trở lập bởi bọc Sianu, Vịt sụ Hà Nội bàn cú mình chạy lẹ khả nạ ẩm phí côn nha dô bài rô bà xe nụ chạy lực tì mùi thả. Bà tu xa rái chạy mùi ơn ra cùng Amerikang. Hai vịt sụ nì bàn bà kà, bàn thaym thả, có lạ bạch Amerikang. Đã lùm yên tờ rô kà bình chôl Campuchia đặc nông nha dô bài xe liên biến bàn chuốc lơ bà ra chạy hai. Vịt sụ xâm lên Việt Nam chạy phía xa khmai. Thái tị bây mì nà mà bàn bàn bùn rơi hà sắp bà mùi. กาปาดิไซต์องค์กาเซียโตเนื่องจากเห็นตีมุ่ยระบบเซียโนตโรกาแตะตรงเพลาตู้หนึ่งสายตะแกรงจมวยเปกังให้หนึ่งเมตรเพียบละอ้อก็จมวยประเทศชิดข้างเมียนเซียมหนึ่งยวนขังทบงดานเหมือนแมนคอมมิวนิสต์การใต้ปองรึงพอลประยอยระบบฮานอยได้สาไอเกเรียเพียบระบบเซียโนได้ดักเจงแต่ปีเอทโพลอเมริกันตัวไปอย่างหนาเซียโน มันได้ยลโปรมจะเพลากาดอลตมเนตตมโนงจมวยสาธารณรัฐประชาธิปไตยยุนเต้แม้ดักน้ำนาฮานอยสำลังเคยทากาเรซาอาเชียกรัตเพียบระบอบเซียนุเจียกาตุกชีวิตดอลยุทธซาตุลุมตุเลียขนองดานเอ็นดูเจนระบอบยุนจมพัวสหัตเทเพียบสงับสงิมระเวียงเพียกีนึงระบอบดักน้ำต่างหลายได้เชียคอมมิวนิสต์หรือเหม็นแมนคอมมิวนิสต์ ในประเทศลาวฮานอยบันกัมโตรกุมนิดอับเชียกรัตตามระยะใกล้จอจานอกรงเวียงจันทร์ขนมชนะมาเป็นประมวลร้อยหาสับประมุ่ยหาสับประปีระเวียงปะประเทศลาวจะมวยเรียรัฐาบิบาลาวในยุนคางทบงฮานอยบันสไปน์โรการีบจำคางตุ่มเนตตุ่มน้องธรรมดาจะมวยรัฐาบิบาลโงดินเยี่ยมดาวิสังคมดาวการเลือกสตุยในกุมนิดอับเชียกรัตระบายยุนคางทบงดาการุ สังเกตเอ็นดูเจนตีปีเหม็นต้นจับดาวน์น่ะเลยปัตตาเซียนุบานบังการปัญหาดาวน์ตมเนตตมโนรวงฮานอยหนึ่งปะประชาชนปฏิวัติกัมพูชีได้รู้มันโจลนโยบายอาเชียกรัฐกล่าวประเทศจมวันนโยบายขางเกียบสังกัดประเทศขนงต่อเลือกกรมประชาชนนักเรียนนุตมดองดาเซียนุกำปองจับคุ้มแข่งปวกขมายคอมมิวนิสต์ปะคอมมิวนิสต์ยุนบานจมรุ่ง ปะคอมมิวนิสต์ยุนบานจมรุ่งปะประชาชนปฏิวัติกัมพูชีเอารวบรวมขนงจมโฮประชังอันตรากุมอเมริกันรบเซียนุนเปิลกรมประชาชนกำปองถวยกาต่อสู้เพลาในโยบายดัชนีมสกัดประชังโกนโยบายกล่าวประเทศรบเซียนุทีพยังเงียบพอดูเมียนเวียดนามเจ็บสาวอังกฤษไงที่ปรับปีมีนามาเป็นประมวลร้อยหาสับปรับใบเมื่อกี้จีอันตรายจีรบเพียกีสังคมในยุ่มแต่การเมียนกล่าวปีสันตรากถารบครุเชฟ ขนมออกกาสมัยเลือกที่มาเพย์หรือบอกคอมมิวนิสต์โซเวียตในชนะมาเป็นประมวลร้อยหาสับประมุ่ยแต่บ้านบางห้างอัมพีกาละเทศะสอมกัวสำหรับปะคอมมิวนิสต์ทั้งหลายนำไปดันดามอำนาจต่อตามวิธีตรเจ
บรรเทาโยมาอัมพีวเนียวได้ไม่ดังน้ำในฮานอยสำหรับเจียกาเกมโตรบังเกจุบปะปิจิจนปฏิวัติกัมพูชีโดยเจียกาเกมโตรบังฮานอยดอลเมียเกียต่อสู้ในนโยบายตรุษเจ้าในยุนหางตะบงกล่าวชนะมาเป็นประมุ่นร้อยห้าสิบประมุ่ยเดชนได ขณะดักน้ำในปะปิจิจนปฏิวัติกัมพูชีกล่าวการดักน้ำในอดีตสมาชิกระบบปะคอมมิวนิสต์อินโดนีเซียเฮงหนึ่งตูสมุดดักเรียนุปุ่มต้นบรรเทาจุ่มนู่ดักกรมนิสสัตมอกบีประเทศบารังตมน้องเจ้าบ้านอนุวัตตามยุทธศาสตร์วาฮานอยนี้สำหรับกัมพูชีปัจจัยขณะดักน้ำบรรจุสลบตามทัศนะมวยเสียงถ่ากาบังใจเจียวนาพิบขนมสังกุมในกัมพูชีปุ่มต้นบรรเชียนดาวจุ่มน้อยมวย แต่การต่อสู้วันนั้นทัดเนื้อเจียมเมกียนโยบายประกอบนิยมหายดาวิธีตรเจชโปตโรกอำนาจทัดขนมลัตเตเพียบสำหรับกัมพูชีการสำรอบตามโกนโยบายอภิเษกรัฐหนึ่งเกียบสังกัดรัสเซียนุได้ถนัดดังน้ำในปะปิจิจนปฏิวัติกัมพูชีบานบังการเจียปัญหาภายในเจตสาทวนทงโงนกนงกนับปะปีสระตับคราวดอลถนัดกัมพูลสมาชิกเพลกาเจจราอันระบอกปะแนวตามจนนบด มันโจโจจมวยรีระทาบิบาลนพรมปิงปีจันลอชนำมาปันประมุ่นร้อยห้าสิบพรัมดอลห้าสิบประมุ่นไอ้ตั้งนี้มันโจมเจริญเซียนุเอาไอ้บรรซาปีแปดสิบต่อเก้าสิบเพริโรยในสมาชิกระบบปะประชาชนปฏิวัติกัมพูชีสังเขปประวัติปะคอมมิวนิสต์กัมพูชีไงที่มาไปพรมใบเสียหามาปันประมุ่นร้อยเจ็ดสิบประมุ่นกับใบขยายในเมดังนำจีสถาปนิกระบบคณะ กรมยุวชนกรมนี้ไว้เขมรเชียงดักนำโดยสลอดซอนอิงซรีได้มันทรัพย์เจอสมาชิกระบบปะกรมนี้ฮินดูเจนบันปะดิซาจุตซาบาฮานอยสำหรับกัมพูชีพวกเกจัดตุกถากรมนิตนำใบพลาโดตามวิธีตรเจตโรสังคมนิยมในกัมพูชีเจมเกียสารนิยมดาวยุนคุณไอ้บันปะดิซาเจ้าสังเขปประวัติปะกรมนี้กัมพูชีไงที่มาไพ่พรมใบเสียหามาเป็นประมุ่นร้อยเจ็ดสิบพรมใบเนียวกาสมาจปะนกแค่กัญญามาเป็นประมุ่นร้อยหกสิบพวกเกบันจุดเจดดังดาวถากัมพูชีปุ่มตันเมียนไอเกเรียกเป็นหลิงเต้ป
ปะเต้บารังเนี่ยดำไมไอเมียนไอเกเรพีปิ้งลิงปะเต้ารุมลุ่มปุ๊กสักเดพูมาจากใดหนึ่งเนตุนประเทศเกเรียปุ๊กเกมูลมาเตะเนียธาปะหนึ่งอนุวัตต่างกาต่อสู้ภายในนโยบายต่างกาต่อสู้ภายในอาวุธหายหนึ่งจับดามประมูลพดมกาเพียเยี่ยมของกาบรรจบบรรจบวันนากาเสกอ การรุมเล็กระบบปอลโปทไงตีมาไพ่ประมุ่นกันยามาปันประมุ่นร้อยเจ็ดสิบสองปีปุ่มเมียนเพียบเจริญธาโกนโยบายได้บรรเทาโยรสรอปีสมัยเจกาบังฮายอย่างปีตศนาระบบปอลโปทหรือเจกาสำรับสำรุลได้ขมิ้นในปิดประกาศอรวิงเมียกีระบบปอลโปทหนึ่งเนี่ยจุ่มตัวปัตย์ในเกรนุไอทัพปอลระบบกรมสลดซอเจกากลุ่มเรียมเจสได้ดอลพอลประหยัดยุนเราดำชนะมาปันประมุ่นร้อยห้าสิบประมุ่น แม้ดังนั้นในปะกมนิยุนบานสมราชเอาเถื่อการต่อสู้ในอาวุธดาวเนี่ยปฏิวัติเนายุนขังทบงขนงบํานองกัมโตรดอกการต่อสู้ในนโยบายปัตย์ปุยุนเนาบรรทออประชังจมวยการต่อสู้เพลาอาวุธตามตุ่มร้องนามุ้ยขนงกัมพูชีเกเรตพอเตอร์เวียดนามประวัติศาสตร์ขนงไอเกษาตุ่มปัวมร้อยเก้าบุญดอลมร้อยเก้าสับประบุญปีร้อยปีดอลปีร้อยปรำ การห้ามเคลื่อนนี้ประหารเมดังนำนาฮานอยหนึ่งไกรดัลอันตรากุมในโยเทียปีอเมริกันดัลไอเทลอัมพิวโรคเจียธาไฮโดยกัมพูชีฮานอยเรียกซากรมเนธาสถานเพียรในยุนขังทบงหนึ่งกัมพูชีเมียนและคณะเซิงเนียฮานอยบานสมลังเคยธารบอบเงาดินเยี่ยมคว้าประเจียประยิบเพียบคลัง ตัวเจียนเอาขนมจำน้ำอาผีจวนตามตีกรงตัวเจือธาดับบันจนบัดเมียนกลบบำน้องดับใบบาเบาตัวตัววิ่งเสียโนเมียนแตงอานุเพียบแตงประเจียประยิบเพียบได้บานโจรวมขนมดับนอสไรสำหรับไอเกเรจิตไอเมียนโจกใจขนมกากำจัดปะกมินิมุนเปิลปะอาจะรือเจ้าในกัมพูชีนี่จะเปียอาอาระบังเหวียงโกทัดนรดเดาเดาในชนะมาปันประบุนร้อยเจ็ดสิบแปด ตามเป็ดฮานอยบันกัดสมเกลธาดรามนาเซียโนปังเรื่องจมโฮประชังจมวยกรมชเวนิยมกันแต่ครั้งล้างดรามนุ
chúng hầu bờ trắng bị xiên nụ chỉ mùi xiêm yun khang thợ bông nâng giá rất âm rích nọc nòng phù mơ phía căn tận láng khẳng đài ní chỉ bịa a áng rồi bỏ phẳng tung nẹt nằm bịa này cái nã cam ma thì ca mà chấm hà nội khai mê xa mà phân phần buồn rối chật sấp phần bảy bấm lại phong phù đà hà nội bàn đầm coi túc lời ca rẽ xa này vô bài rồi bỏ luôn ở campuchia bàn treo cu mình chè đời xa tu lê khăn ở cả bốn khu cầm ná ở bờ hồ chí minh chúng bờ xiên ô nâu pi bay sập đá bên tòa pi sớm ở bờ cái nắp bắp bắp chia chân bắp đôi vắt campuchia xa ní bạn buông xuống ở xiên ô chùa prate tại sao phải mong quál nâng rìa cho sọc hợp hiệp bờ rì bố đâm bay pre ông ai đặng nam rìa chia nà chạ campuchia chúng bờ tờ rốt vắt nắp hiệp nâng sơ thê rập hiệp chia nít ni rần việt chú xâm lên việt nam เจียเพศาลาวทั้งไงที่สามสมุยตัวลามาเป็นประมุ่นร้อยหกสิบบรรทัดปีสมัยอรบปะประเจียจนปะเดวัดกัมพูชีปะกรมนิยุนตมโนงเจียเฮียนจมริงปวกขมายกรมนิอ้อยบรรทอยยุติศาสภายในนโยบายสันซ้ำสันซ้ำดำใบปงรึงนอเอตเปิลรบครุ้นตกน้องรัฐบาลรบเสียนุเสียนุบรรทัดส่งขายไอกระซาต่างหลายได้บรรทัดนำได้เลขาธิกาปะตูสมุดปีฮานอยมากัมพูชี ฮานอยมากัมพูชีในชนะมาเป็นประมุ่นร้อยหกสิบปีท่าเจียกาดอลดัมโบนมีนเอาเจริญเรยูเวปัญญวันนกนองจัลนายูเวชนสังกุมเรียนนิยมระบาดเสียนุพตัลเจียงประชังจะมวยจัลนานี่นาเปิลบัชนาอุดนองเนียมเจียปะจุ่มตัวสนามกัมนูดาบันเปลวโชดจาวนกนองไอเกษาเจียกาโปลดาวกาปรงเปรียบนำไปปรากองกำลังประดับอาวุธ ระดมเสียนุกัมพูชีนึ่งตุ่มเนตตุ่มน้องจมวยประเทศจิตขางพนมปิงกระทรวงโฆษณาการมาเป็นประมุ่นร้อยหกสิบปีตุ่มปัวหาสับประมุ่นดอลหกสมุยในชนะมาเป็นประมุ่นร้อยหกสมุยหกสิบปีตุ่มเนื้อระเวียงเมียกี้ระบาดสลดซ้อหนึ่งฮานอยเราจุ่มเปะสมกสมัยในการต่อสู้ระเวียงกรมระบาดสลดซ้อจมวยเนี่ยประชังขนมธนาดังนำในเปียกันดาชนะมาเป็นประมุ่นร้อยหกสิบปี คณะกรรมการมาชุมต่างมูลบรรเทาโอเตียงโดยสลดซอหนึ่งเอียงสุรีดำไปเติมตั้งตีแนวตามจนบดดำไปจับดามประมวลดมประเชียกาศกอขนมบ่มน้องเรียบจำเชียบังไอในโยบายสำหรับการต่อสู้ภายในอาวุธเจียเยียท้าแหดมวยปะดำดาวนี่เมียนชมว่าปะปลกกัมพูชี มันเงียบไปตัวโรคการประชุมมุกจมวยเรียรธาพิบาลโปร่งเปิลเคลียร์ตามมาดองดาวเซียนุคัดกันตะเจ็ดตัวโรคฮานอยหนึ่งเปกังรอยเจอร์สมิธนโยบายกราวประเทศในกัมพูชีตุ่มพัวมารอยกาวซับดาวปีร้อยดับประมุ่ยในสนามจุดที่กระบวนการเขี่ยมสมสเลห์อำนาจสิเพลเรื่องอำเภอเชียงเปียนยวนมาเลยกัมพูชีระบาดโรคสามเซกุมาแต่ทำในเส้นบาดจำทั้งไงกร้อยเขี่ยมเลิกโยกเมาอันจูนสับเจียบันต่อเตียสนับไงนี้สมหอกุนนึงจูเรียบเรีย